ప్రభునందు ప్రియమైన దేవుని వర్లారా, మీ అందరికీ మన ప్రభువును మన రక్షకుడు అయినటువంటి యేసుక్రీస్తు ప్రభు వారి యొక్క పరిశుద్ధమైన నామమున నా హృదయపూర్వకమైన వందనాలండి. అదే విధముగా ఈ లైవ్లో వాక్యం వీక్షిస్తున్న ప్రతి ఒక్కరికి కూడా మరి ఒకసారి నా హృదయపూర్వకమైన వందనాలండి. మనందరము కూడా ప్రియమైన దేవుని పిల్లలారా, ఇప్పుడు ధ్యానించుకొనబో అంశం ఏమిటి అంటే, క్రైస్తవ్యం మతమా మార్గమా? ప్రభునందు ప్రియమైన దేవుని పిల్లలారా, మనందరము కూడా ఈ మధ్యాహ్నం వేళ ధ్యానించుకొనబోవు అంశం ఏమిటి అంటే పిల్లారా, క్రైస్తవ్యం మతమా మార్గమా? కనుక మనందరము కూడా వాక్యము కొరకు ముందుగా దేవుని సహాయం కోరుతూ మనందరం కళ్ళు మూసుకొని దేవునికి ప్రార్థించుకుందామండి. మహోన్నతుడైన మహాగణుడైన పరలోకమందున్న మా కన్న తండ్రి, నీ బంగారు పాదములకు వందనాలు, శృతులు స్తోత్రములు చెల్లిస్తున్నావు నాయన. గడిచిన కాలం అంతా సురక్షితంగా కాచి కాపాడి సంరక్షించిన విధానాన్ని బట్టి నాయన నీకు వందనాలు చెల్లిస్తున్నావు నాయన. అదే విధముగా మేమందరం కూడా నాయన ఇప్పుడు వాక్యము ధ్యానించుకొని పోవచ్చుండగా వినుచున్న ప్రతి ఒక్కరికి వినగలిగే మనస్సును, విని వాక్యానుసారంగా నడుచుకునే కృపను భాగ్యాన్ని దయచేయమని, అదే విధముగా అల్పుడునైన నేను కూడా మాట్లాడబోచుండగా మాట్లాడగల శక్తిని, బలమును, మరి ముఖ్యముగా సమయోచితమైన జ్ఞానమునిచ్చి మీరుండి మాట్లాడించుకొని మహిమ ఘనత మీరే పొందుకొనమని నీ ప్రియకుమారుడును మా ప్రభువును మా రక్షకుడునైనటువంటి యేసుక్రీస్తు వారి యొక్క పరిశుద్ధమైన నామమును అడిగి వేడుకుంటున్నాం పరమ తండ్రి, ఆమెన్. ప్రభునందు ప్రియమైన దేవుని పిల్లలారా, మనందరము కూడా ఇప్పుడు ధ్యానించుకొనబో అంశం ఏమిటి అంటే పిల్లరా, క్రైస్తవ్యం మతమా మార్గమా? చూడు పిల్లరా, మనందరము కూడా చూడు, ఈ రోజున మనము దేవునిలోనికి రాలేకపోవడానికి, లేకపోతే వచ్చిన వారిని, దేవునిలో ఉన్నవారిని అనేక మంది హేళనగా మాట్లాడుతున్నారు అంటే, క్రైస్తవ్యం మతము అని ఒక ఆలోచన కలిగి, క్రైస్తవ్యం మతము అనే ఉద్దేశము కలిగి మనం ఉండటం వలన ఎదుటి వారిని హేళన చేసి మాట్లాడే మనస్సు కలిగి ఉంటున్నాం. అదే విధముగా ఇంకొందరు దేవునిలోనికి రాలేకపోవడానికి, దేవునిలోనికి వచ్చిన వారు దేవునిలోనే ఉండకుండా తప్పిపోవడానికి గల కారణాలు ఏమిటి అంటే పిల్లరా, క్రైస్తవ్యం మతము అనే ఆలోచన మనసులో కలిగి ఉండటం. కనుక పిల్లరా, మనందరం కూడా ఈ రోజున క్రైస్తవ్యం మతమా మార్గమా అని వాక్యము ద్వారా ధ్యానించుకుందాం పిల్లరా. మనందరం కూడా మన దగ్గర ఉన్న పరిశుద్ధ గ్రంథమైన బైబిల్ తెరిచి గలతీలకు రాసిన పత్రిక అపోస్తలుడైన పౌలు గారు గలతీ సంఘానికి ఒక పత్రికను రాస్తూ ఆ పత్రికలో చక్కగా తెలియపరుస్తూ ఉన్నాడు. ప్రియమైన దేవుని పిల్లలారా, అపోస్తలుడైన పౌలు గారు గలతీ సంఘానికి ఒక పత్రికను రాస్తూ ఆ పత్రికలో 1వ అధ్యాయము 23వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, గలతీలకు రాసిన పత్రిక 1వ అధ్యాయము 23వ వచనం మనందరం కూడా చదువుకుందాం. ప్రియమైన దేవుని పిల్లలారా, మునుపు మనలను హింస పెట్టిన వాడు తాను పూర్వమందు పాడు చేయుచు వచ్చిన మతమును ప్రకటించుచున్నాడను సంగతి మాత్రమే విని వారు నన్ను బట్టి దేవుని మహిమపరిచిరి. పౌలు గారు చెబుతూ ఉన్నాడు, ఎవరి ఉద్దేశాన్ని, ఎవరి మనసులో ఉన్న ఆలోచనని తెలియపరుస్తున్నాడు పిల్లరా. యూదులు మాట్లాడుతూ ఉన్న సందర్భాన్ని పౌలు గారు గలతీలకు పత్రికను రాస్తూ ఆ పత్రికలో తెలియపరుస్తున్నాడు పిల్లరా. యూదులు ఏమనుకుంటూ ఉన్నారంటే, పూర్వమందు మన మతాన్ని హింసించిన వాడు ఇప్పుడు మన మతమును గురించి ప్రకటన చేయించు ఉన్నాడు. అనగా
యూదులకి వారి మనసులో ఏమని ఆలోచన కలిగి ఉన్నారయ్యా అంటే ఇది మతం, అనగా క్రైస్తవ్యం మతము అని ఆలోచన కలిగి ఉన్నారు. కనుకనే పౌలు గారి గురించి మాట్లాడుకొనుచు, ఒకరికొకరు సంభాషించుకొనుచు, ఒకరితో ఒకరు మాట్లాడుకొనుచు ఉన్నప్పుడు వారు అనుకుంటున్న వైనము చూడు మతముగా మాట్లాడుకొనుచు ఉన్నారు. అంటే ప్రియమైన దేవుని పిల్లలారా, ఈ యూదులకున్న మనస్సులో ఏ ఆలోచన ఉన్నదో ఆ ఆలోచనే ఈ రోజున మనలో కూడా అనేక మందికి ఉన్నది. అందరము కూడా అలాంటి ఆలోచన కలిగి ఉన్నాం పిల్లరా. అలాగా ఉండకూడదు. ఎందుకని? యేసుక్రీస్తు ప్రభువారే చెబుతున్నాడు. చూడు ప్రియమైన దేవుని పిల్లలరా, మత్తయి గారు రాసిన సువార్త 23వ అధ్యాయము 15వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, మత్తయి గారు రాసిన సువార్త 23వ అధ్యాయము 15వ వచనం మనందరం కూడా మన దగ్గర ఉన్న పరిశుద్ధ గ్రంథమైన బైబిల్ తెరిచి చదువుకుందామండి. మత్తయి గారు రాసిన సువార్త 23వ అధ్యాయము 15వ వచనం మనందరము కూడా మన దగ్గర ఉన్న పరిశుద్ధ గ్రంథమైన బైబిల్ తెరిచి చదువుకోగలిగినట్లయితే, అయ్యో వేషధారులైన శాస్త్రులారా, పరిసయ్యులారా, ఒకరిని మీ మతములో కలుపుకొనుటకు మీరు సముద్రమును భూమిని చుట్టి వచ్చెదరు. అనగా ఇక్కడ వేషధారులైన శాస్త్రులు, పరిసయ్యులు, యూదులు ఏ ఆలోచన కలిగి ఉన్నారో వీరందరూ అదే ఆలోచన కలిగి ఉన్నప్పుడు మీది మతం అంటున్నాడు. ప్రియమైన దేవుని పిల్లలారా, మీదైతే మతం, మీరు మతముగా ఆలోచించుకుంటూ ఉన్నారు కనుక ఎలాగ ఉన్నారు? హింసించే విధముగా ఉన్నారు, క్రూరులుగా ఉన్నారు, దేవుని రాజ్యాన్ని స్వతంత్రించుకోలేని వారిగా ఉన్నారు, వేషధారులుగా ఉన్నారు. మీరు పరలోకం వెళ్ళరు, వెళ్ళే వారిని వెళ్ళనివ్వరు. ఎందుకని? మీ మనసులో క్రైస్తవ్యం మతము అనే ఆలోచన ఉన్నది కనుక మీరు పరలోకం వెళ్ళరు, వెళ్ళే వారిని వెళ్ళనివ్వరు. అనగా చూడు ప్రియమైన దేవుని పిల్లలారా, పరిసయ్యులను, శాస్త్రులను, యూదులను మతము అని వారి మనసులో ఆలోచన కలిగి ఉంటే, యేసుక్రీస్తు ప్రభువారు చూడు ఇది మతము కాదు అని తెలియపరుస్తూ నాదేమిటో తెలుసా అని తెలియపరుస్తున్నాడు. పిల్లరా, యేసుక్రీస్తు ప్రభువారు ఏమని తెలియపరుస్తున్నాడంటే, యోహాను గారు రాసిన సువార్త 14వ అధ్యాయము 6వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, యోహాను గారు రాసిన సువార్త 14వ అధ్యాయము 6వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, ప్రియమైన దేవుని పిల్లలారా, యోహాను గారు రాసిన సువార్త 14వ అధ్యాయము 6వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, యేసు నేనే మార్గమును, సత్యమును, జీవమును, నా ద్వారానే తప్ప ఎవడును తండ్రి వద్దకు రాడు. యేసుక్రీస్తు ప్రభువారు శాస్త్రులని, పరిసయ్యులను, యూదులు తమ మనస్సులో క్రైస్తవ్యం మతము అనే ఆలోచన కలిగి ఉన్నారు. క్రైస్తవ్యం మతము అనే ఆలోచన కలిగి ఉన్నప్పుడు మీరు పరలోకం వెళ్ళరు అని తెలియపరుస్తూ, అయితే మీరు పరలోకానికి వెళ్ళాలి అంటే ఎలాంటి ఆలోచన కలిగి ఉండాలి? క్రైస్తవ్యం మార్గము అనే ఆలోచన కలిగి ఉండాలి. కనుక నేనే మార్గమును, సత్యమును, జీవమును, నా ద్వారానే తప్ప ఎవడును తండ్రి వద్దకు రాడు. అనగా మనందరము కూడా చూడు పిల్లరా, యేసుక్రీస్తునందు విశ్వాసం ఉంచాలి, యేసుక్రీస్తునందు నమ్మకం ఉంచాలి. అప్పుడే మనందరము కూడా పరలోకానికి వారసులు అవుతాం. చూడు పిల్లరా, యేసుక్రీస్తు ప్రభువారు చెబుతూ ఉన్నాడు, పూర్వము పరలోకమందున్న యెహోవా తండ్రి కూడా ఇది మార్గము అని తెలియపరుస్తున్నాడు, కానీ మతము అని తెలియపరుస్తలేదు. పిల్లరా, ఇర్మియా గారు రాసిన గ్రంథము 6వ అధ్యాయము, ఇర్మియా గారు రాసిన గ్రంథము 6వ అధ్యాయము 16వ వచనం మనందరం కూడా మన దగ్గర ఉన్న పరిశుద్ధ గ్రంథమైన బైబిల్ తెరిచి చదువుకోగలిగినట్లయితే, ఇర్మియా గారు రాసిన గ్రంథము 6వ అధ్యాయము 16వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, ప్రియమైన దేవుని పిల్లలారా, యెహోవా ఎలాగ సెలవిచ్చుచున్నాడు, మార్గములలో నిలిచి చూడుడి, పురాతన మార్గములను గురించి విచారించుడి, మేలు కలుగు మార్గం ఏది అని అడిగి అందులో నడుచుకొనిడి. చూడు పిల్లరా, ఇక్కడ పరలోకమందున్న యెహోవా తండ్రి కూడా ఏమి చెబుతున్నాడు? ఇది మార్గమే కానీ మతము కాదు అని తెలియపరుస్తున్నాడు. పిల్లరా,
యేసుక్రీస్తు ప్రభువారు చూడు, ఇది మతము కాదు మార్గం అని తెలియపరిచాడు. పూర్వము ఉన్నటువంటి యెహోవా తండ్రి ఏమని తెలియపరిచాడు? ఇది మార్గం అని తెలియపరిచాడు. పిల్లరా, యేసుక్రీస్తు ప్రభువారికి ముందు వచ్చిన బాప్తిస్మం ఇచ్చి యోహాను కూడా ఏమని తెలియపరుస్తున్నాడంటే, ప్రియమైన దేవుని పిల్లలారా, బాప్తిస్మం ఇచ్చి యోహాను కూడా తెలియపరుస్తున్న మాటలు ఏమిటి అంటే పిల్లరా, మార్కు గారు రాసిన సువార్త 1వ అధ్యాయం 2వ వచనం కూడా మనం చదువుకోగలిగినట్లయితే, మార్కు గారు రాసిన సువార్త 1వ అధ్యాయము 2వ వచనం దగ్గర నుంచి మనం చదువుకోగలిగినట్లయితే పిల్లరా, ఇదిగో నా దూతను నీకు ముందుగా పంపుచున్నాను, అతడు నీ మార్గము సిద్ధపరచును, ప్రభు మార్గమును సిద్ధపరచుడి, ఆయన త్రోవలు సరళము చేయడి అని అరణ్యములో కేకలు వేయుచున్న ఒక నిశ్శబ్దం. చూడు పిల్లరా, బాప్తిస్మం ఇచ్చి యోహాను కూడా వచ్చి ఏమి తెలియపరుస్తున్నాడు? క్రైస్తవ్యం మార్గం అనగా క్రీస్తుని ఎమ్మడించే వారిని క్రైస్తవ్యులు అంటే, వారిని క్రైస్తవ్యంగా మనం పిలువబడుతూ ఉంటే అది అయితే మతము కాదు పిల్లరా, ఒక మార్గం. యూదులు, శాస్త్రులు, పరిసయ్యులు ఎలాగ మారిపోయారు? మతము అని మనసులో ఉన్నప్పుడు ఒక వేషధారుల్లా మారిపోయారు, సున్నము కొట్టిన సమాధుల్లా నిలిచిపోయారు, పరలోకానికి వెళ్ళరు అని తన నోటితో తాను యేసుక్రీస్తు ప్రభు వారు తెలియపరిచాడు. పిల్లలు, మనము కూడా మన మనసులో క్రైస్తవ్యం మతము అనే ఆలోచన కలిగి ఉంటే మనం పరలోకం వెళ్ళం. మనందరం కూడా పరలోకానికి వెళ్ళి నిత్య జీవానికి వారసులుగా ఉండాలి అంటే క్రైస్తవ్యం మార్గం అని మనకు చూడు ఒక సాక్ష్యాధారాల ద్వారా వెల్లడిపరుచుతున్నాం. ఏదైనా సరే మనము నమ్మాలి అంటే సాక్ష్యాధారాలు కావాలి. పరిశుద్ధ గ్రంథములో చూడు, పరలోకమందున యెహోవా తండ్రి తెలియపరుస్తున్నాడు క్రైస్తవ్యం మార్గము అని. ఇంకా చూడు పిల్లరా, యేసుక్రీస్తు ప్రభు వారి స్వయముగా నేనే మార్గం అంటున్నాడు కానీ నేను మతం అంటలేదు పిల్లరా. ఇంకా చూడు పిల్లరా, బాప్తిస్మం ఇచ్చి యోహాను తెలియపరుస్తూ ఉన్నాడు ఏమని? క్రైస్తవ్యం మతము కాదు మార్గం, ఆయనది మార్గం అని తెలియపరుస్తుంది. కనుక మనందరము కూడా క్రైస్తవ్య మార్గం అని నమ్మాలి. ఆ మార్గముని మనం నడవాలి అంటే ఏమిటి అంటే పిల్లరా, ద్వితీయోపదేశ కాండము 8వ అధ్యాయం 6వ వచనములో మోషే గారు చక్కగా తెలియపరుస్తూ ఉన్నాడు. ద్వితీయోపదేశ కాండము 8వ అధ్యాయము 6వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, ద్వితీయోపదేశ కాండము 8వ అధ్యాయము 6వ వచనం మనందరం కూడా చదువుకోగలిగినట్లయితే, ఆయన మార్గములలో నడుచుకొనున్నట్లును ఆయనకు భయపడినట్లును ఈ దేవుడిని యెహోవా ఆజ్ఞలను గైకొనవలెను. ఆయన మార్గములలో నడుచుకోవటం అంటే ఆయన ఆజ్ఞలను గైకొనటమే. మనందరం కూడా చూడు పిల్లరా, దేవుడు పరలోకము నుంచి మనల్ని పంపించి నరులారా తిరిగి రండి అని సెలవిస్తున్నాడు. మనందరం కూడా తిరిగి పరలోకానికి వెళ్ళాలి అంటే యేసుక్రీస్తు మార్గం అయి ఉన్నాడు, అదే క్రైస్తవ్యం. అందుకే చూడు పిల్లరా, క్రైస్తవ్యం మతమా మార్గమా అంటే క్రైస్తవ్యం చూడు పిల్లరా మార్గమే కానీ మతము కాదు. ఇంకా దెయ్యము కూడా సెలవిచ్చింది పిల్లరా, క్రైస్తవ్యం మతము కాదు మార్గము అని. ఎక్కడ? అపోస్తుల కార్యములు 19వ అధ్యాయము, అపోస్తుల కార్యములు 19వ అధ్యాయము మనందరం కూడా మన దగ్గర ఉన్న పరిశుద్ధ గ్రంథమైన బైబిల్ తెరిచి అపోస్తుల కార్యములు 19వ అధ్యాయము 23వ వచనంలో చూడు, క్రీస్తు మార్గం అని తెలియపరుస్తున్నాం. ఆ కాలమందు క్రీస్తు మార్గమును గూర్చి చాలా అల్లరి కలిగాను. ఆ కాలమందు, అపోస్తుల కాలమందు క్రీస్తు మార్గం అంటున్నారు కానీ మతము అంటులేదు పిల్లరా. చూడు, ఇంకా అపోస్తుల కార్యములు 16వ అధ్యాయం 17వ వచనంలో కూడా మనకు చక్కగా తెలియపరుస్తున్నారు. పూతోను అనే దయ్యం పట్టినది ఒక సాతాను తెలియపరుస్తున్నది పిల్లరా. ఆమె పౌలును మమ్మను వెంబడించిన మనుషుడు సర్వోన్నతుడైన దేవుని దాసుడు, వీరు మీకు రక్షణ మార్గం ప్రచురించు వారై ఉన్నారని కేకలు వేసి చెప్పాను. దేవునిది మార్గం అని అందరూ చెబుతూ ఉన్నారు. క్రైస్తవ్యం మతము కాదు మార్గం అని మనం తెలుసుకొని నిత్య జీవానికి వారసులు అయ్యే విధముగా ఉండాలి అని ఈ కొద్ది మాటలు దేవుడు దీవించును గాక. మనందరం కూడా కళ్ళు మూసుకొని ప్రార్థించుకుందామండి. పరిశుద్ధుడు అయిన పరలోకమందున్న మా కన్న తండ్రి, నీ బంగారు పాదములకు వందనాలు. శృతులు శ్రోత్రములైన మేమందరము కూడా క్రైస్తవ్యం మతము కాదు మార్గం అని తెలుసుకుని నిత్యం ఆ మార్గంలో నీ ఆజ్ఞలను నీ కట్టలను గైకొనొచ్చు నీ వాక్యానుసారంగా జీవించి నిత్య జీవానికి వారసులయ్యే కృపను భాగ్యాన్ని మా అందరికి దయచేయమని, మహిమ ఘనత మీరే పొందుకోమని యేసుక్రీస్తు వారి యొక్క పరిశుద్ధమైన నామమును అడిగి వేడుకుంటున్నాం పరమ తండ్రి. ఆమేన్. పరలోకమందున్న యెహోవా తండ్రి ప్రేమ,
యేసుక్రీస్తు వారి యొక్క కృప, పరిశుద్ధాత్మ యొక్క అన్యోన్య సహవాసం, నిత్యత్వం మనందరికీ తోడయ్యుండి నడిపించునుగాక. ఆమెన్.